Silatama, Dipenya, Sikha, Zongya, Achimya, Pesong, Mundo, Seado, Shimpyati, Demasana, Pilin, Bawe, Eya, Padapo, Nyata, Zofi, Tidon, Tungdo, Mulaya, Shine, Dojao, Tongwa, Aso, Tarnago, Nodago, Keno, Kejo, Yongjere, Tadariyadego, Lakainta, Vido, Tekhaji, Kandidiano, Nyi, Mimino, Sounding Tayami, Kojin Diladiamiago, Piazonga, Sauchau Naima Puyeno, Abidema Dizanaro Miago, Jana Meta Nayu Naima Puyendo, Shigoshi Itea, Mienoshi Itea, Ayode Pushi Itea, Pite, Edena Meta Manadogo, Seazamadogo, Okada Keno Jovi, Nyinya Piavia, Sea Keno Javazo, O Kada, O Kada, O Kada, Kayaka, Wazika, Manok and Ehudo, Apikate, Papiao Nye, there she is, Anameye, Yambe Kinja, Kamu Mingala, Chipazi, Achunga, Tia Yirana, Tia Yirana, ตังคายตนาเตอุโดยตนาเมตังวะเสยธรรมโตโกอโยอะเสอะเลอะเมเลสงโมเยชีโกปูโซภูมิยอมเมชอกันโดวายิอะชินเปียกันโดยาโตกามุกุโตกันสิรณาโตจะตะเปดอโรอาทุสิอาทุลตันภิโตทานะทีละ Siddhana keno dhoko vivadana nyendi ma nyendu chizu pyuye ningbengo nyamau pyuya valo yi shimbiya. Ike do shikho jin itiya, myano jin itiya, yodhe pyu jin itiya, pshidhamonga. Yamyasong yarana de yamyasong yarana sanga yamyasong yarana di uda yarana chwa myatong maru go ayohade ale amya leso mo yue shiko puso phu myo man shwa kano la jato kudho kan sirana do jang alo shia to sudu sumya do nyanwa zara dila dura zaga pinya hiri Ota pari huda, turama usa yarana khana paro ne, yeso nangja bini, paridane, onade ye dokhavi usa to tantara wasima, lumyao ya ma miyani bango, menyam punyam bin, lemyan za, miyamao, chule nangja wazi, tari. တထောင်၃၈၃ခုဘာတည်ခြင်းလာဆံခနည်း၂၀၂၀ခုဆေလာပိုင်းစနေရအင်္ဂါနေ့နေ့လယ်၂နာရီအချိန်ရခိုင်ပြည်နယ်စစ်တွေမြို့အာကျိတ်တော်ကုန်းမြေဗုဒ္ဓသာသနာဝန်ဆောင်ကျောင်းတော်အဘိဓမ္မာသင်္ကြန်တင်တဲ့၌သင်္ကြန်ပူဇော်အပ်တဲ့ Yukpan Tiga, Rupa, Poveti, Kama, Yukdui, Pisin, Pisin, Devo, Yadolim. Yukpan Masuinda, Nakson Lipyoreare, now Yukpan Tima, Ningman Padere, the Tinjuel, Labinado, Ningman Palalim, a Buddha Bala Rupen, who are Ningman Meno, a Ningman Lesisha, Nanon Lipyoga, now the General, the Tinjuel Labinima, the Ningman Jolly Palalim, Yukpan Nausuma Bara. Ura yopan rupa poveti kama yukdui pshisei. Pritin rekha poveti kha yukdui bulu pshine le bulu pshet le sura era na le on. Ko yuk kone ne wo si on choza se ne era yon tene te ta achu mero ma pshipu. Kya na ye pinyan pshite le. Dame di vilma senjo tene tene sura piyata susu kwen pola lo tene yuare na jare de are pshite tue. Ayin so. Abhidhamma zhenhe wo mazhen jya khen
เอหปัญชินผิดเยสอพระองค์นโมตัสสะทรงยิงเนี่ยพระองค์ก็บิ๊ดเนี่ยก็ขึ้นไล่จําเนี่ยนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนโมตัสสะภะคะวะโตอะระหะโต อรหัตโตธัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะอะระหะโตลุมิณะมิญญะมะมิณฑุอิปุโสยาทุก็เลยขันธ์5ไถ่ไปถะโลอะระหะโต ဝါသနာနဲ့တဝါတထောင်၅ရာကိလေသာကိုပြည့်ရှင်းသုတ်တင်ရှင်းလင်းတော်မူပေထသောသမဏမောရသာသစ္စာ၄ဝါညာ၅ဟင်တရားဖြင့်ကိုဆရာမကိုးပြမူညာတော်မြတ်ဖြင့်မိမိကိုယ်တော်၌ထုတ်လျင်သိတော်မူတဲ့ပေထသောတသဗ္ဗဝါတော်ဣသရိယဓမ္မယသတိရိကမဘယတတိဟုသော ဘုန်းတော်ရှောက်ဆုံးတဘောကုန်းနဲ့လေပြည့်စုံတော်မူမိထသောမြတ်စွာဘုရားရှင်ကိုယ်တော်မြတ်ကြီးကိုနောမကံအဘိဓမ္မာဒေသနာတော်မြတ်ကြီးကိုသင်ယူပို့ချနာကြကြပါမည်ဘုရားတပည့်တော်တို့ဤနောနမကတော့ယူသည်မြန်လို့လက်ဆုံးမိုး၍ရှီခိုးတော်လာရခြင်းသည်အထူပေါ်တူမုတ်ချ องค์เดชินายมาสิสาธุสาธุสาธุวาสิเตยาชิกินสิกวนพี่รออภิธรรมสิ้นโจสิ้นนั้นကိုสิ้นอยู่นาจาနေကြတဲ့သူတော်ကောင်းကြီး Ayong kaba sa ima to abin na say say suzu na atu ayong say pido na cha jame. Abidama zinjo sura eri paramatha te ya leva wo. Shiti pido say say alili kwe chan say pya pido piyafara vipshite. Paramatha te ya leva sura shi no. Takhe shi ka ba le paramatha te ya leva. अरे परमेश्वर दया ले बा अच्छी दिया गो ओरे ना दिमा सही से दे योगलो पालाएं उन्हा परिजन दे पोहेटी सुरा कोई लाया है अरे अरे परिजन दे कोई डाले बाजार कैंजाओ कैंजाओ परिजन दे देगा परिजन दे मटुगुले ओ मा परिसर तो मुख पे मासूइं कह मा बोआ पिसे या जाडी होती जाडी सुरा बड़ी देने खावे ले क्या माँ बुआ पिसे आ जाडी हो मासूम ओ सिंखारा पिसे आ उन्याने जब बड़ी जाता मुख बे से बोले अगु क्या माँगा बाले बड़ी देने दे खा ओवेटी खा जोड़ी शिने बोंगो क्या माँ तो लो चीज़ उन्याने ऐसा सीन है ना वो बड़ी जाता मुख बे सीने ले तेरे जरा बे ले बाले वो बड़ी जाता मुख बे सुई हो अच्छे चौं पिस बे जो ပစ္စုပန်အကြောင်းအနာဂတ်အကျိုးဒီလိုပြရတယ်နော်အတိတ်အကြောင်းပစ္စုပန်အကျိုးဆိုတာဘာပြလဲသင်္ခါရပစ္စယဥညာဉ်အတိတ်ကကုသိုလ်အကုသိုလ်ဥညာပိသင်္ခါရအပုညာပိသင်္ခါရအာနိစာပိသင်္ခါရအကြောင်းပရိသေနေဘုရားဟုတ်တယ်နော်ဥညာပိသင်္ခါရဆိုတာဘာလဲဟောမှာကာမ မဟာမဟာကုသိုလ်စိတ်ကာမဇရာကုသိုလ်လေအဲ့ဒါ7မျိုးရှိတယ်။နောက်ဟိုရူပကုသိုလ်ရှိတယ်။အဲ့ဒါဝယ်ပါလေ။ပုံညာဘီသင်္ခါရလို့ခေါ်တယ်။7မျိုးရှိတယ်လေ။ပုံညာဘီသင်္ခါရကအရာကောက်လိုက်ရင်ဘာရလဲ။ဟိုမှာမဟာကာမဇရာမဟာကုသိုလ်စိတ်7မျိုးရတယ်။ရူပဝဇရာကုသိုလ်9မျိုးရတယ်။ဟုတ်တယ်လေအဲ့ဒီသင်္ခါရလေ။ उमिया भी सिंह अब उमिया भी सिंह को कलो अकुदो से सिंह मो या
อันนี้สาบิเตงหาละก็รู้อารุบากุโดลิมอยู่ก็ยาละเอราจองบาผิดละเลยปฏิสันติวิญญาณผิดชิชินเลยเนาะโอ้โกผิชินเนี่ยบุงมาผิดโลไม่เอาไม่อยากนั่งกูเลยโกเบบุงมาผิดไม่รู้ยื้อยื้อสิปังควินไม่ชิบุไม่กลัวโลไม่กูเลยเอราจองเจอละเอตาละเนตาละสุอเนตาเว พอดีเลยบูดาเดินทางก็เอตาลาสุเอเนตาลาไม่เอเนตาเวบีบีเอราเวพอดีเลยโกพิชิเนมุงมาพิโลไม่เอาบูปริเดนเอวุญญาพิจารณาเนี่ยเลยถ้าเป็นแม่ปริเดนเอวุญญาก็ตูพิชิเนบุงมาพิโลไม่เอาบูปัจจุบันไม่เอาเลยโฮมาโกโลกิเรสิงคาระอุญญาบิสิงคาระอาปุญญาบิสิงคาระอานิสาบิสิงคาระจ้า ดีมาพิจารณาอู้ปิสุมาพิจารณาเอ้าปิสุมาบุมาพิจารณาโก้อธิบวากาคู่ตัวแกลุกเขยลุบุมาพิจารณาปีบีเลยดีลุบเชิดอะไรบ้างจังองยาบีสิงคาราจังปีบีอะไรสิองยาบีสิงคาราเองก็ลุบเชิดเลยเลยชิชินเลยเบอะไรองยาบีสิงคาราอาบองยาบีสิงคาราจังเบลีบุแต่ปีเดนเอวุญเล อันนี้สาบิสิงคาราจังโอมาอารุบาบุมาชินชินเลยเอร่าเดียจังยิสุเป็นจูดาเซซเซบุนะปรีปรีเดนิวุญยามเวปรีเดนิข้าโอ้ยดีขับชิบุมเวแต่ปรีเดนิข้าโกพิชิเนมุมาพิโลไม่เอาบุเอร่าเลยเซนเซนจีจีเลยโอมาโซยิงอากูดีบวากาสุดีเมอดีเนาะดีเมเลยดีบวกเลยมาเซวิชินะอากงลงดีเมดาสุดี เอร่าจอมเอริสุดีค่ะเอริยิสุเป็นเนี่ยอนาคตเซซเซจะเราบาปยาเลยแกมาบัวพิเศษจารีแม้ปารีโดมันก็บัวพิเศษจารีเว้ยเข้าใจเลยบัวพิเศษจารีก็แกมาที่ไรเด้แกมาบัวพิเศษจารีแกนสุราบาลเลยกูดูแกอากูดูแกนึกคิดดิดูมันลุกขึ้นแล้วเนาะ ดิลุมาลุกขึ้นแล้วแกนเป็นกุญแจเลยกูดูแกอากูดูแกก็ดิลุเดมาเสียบุระเสียเราบ้าขอเลยไปเลยสุดีชิลเลอร์เลยสุดีสุดละบ้าชิลเลอร์เลยสุดีบีดอปีกอบีลาสุยมาเปียบุดีมาดีมามาเปียบุมาเปียบ้าจังมุจเลยตันหากะบ้าจังมุจเลยตันหากะเสสเสปีทาย มาเพียบูแต่นางะนับว่าที่บอกว่าสุริบินเองปฏิทินดีแต่เป็นเสสเสบีเพียดพี่เด็กปฏิทินนี้สุราบาลเลยแต่เพียงเสสเสปีดอพี่ตาดีมากมาเก่งบุรุษยาเลยเนาะเอ้ยนั่นเลยบุรุษเลยตัวกูรูปาบวัดที่กมาโกยาเรศีมาเอ้ยนั่นเลยปาลามีอาบุเลยตัวพี่ชินได้พี่โลมีอาบุเลยเอ้ยแต่แกงะ ซีเมนต์นะเสร็จแล้วเดี๋ยวก็บาร์ซีเมนต์เนี่ยแกงาซีเมนต์เนี่ยเอ้ยนะเบ้ซงเสร็จแล้วผมโอ้พี่ชินเนี่ยผมมาพิโลไม่เอาเอ้ยนะผมบอกละแกงซีเมนต์อ่ะตั้งเบ้เสร็จแล้วเดี๋ยวก็พี่เนี่ยจ้าเลยเอ้ยนะก็อันนั่นเลยอ่ะเบ้ไอ้เรื่องนั่นเลยล่ะยิ่งบาจิซุมยาเลยสุยโอ้บาจิแกมาตะกร้าเสียมาดีดีโบบี้ไข่มาด้วยเนาะ บาจิซุมยาเลยแกมาตะกาไข่มาลายพวกปรมาตัวแกมาตะกาเสียมารีมุชิบุระชีเลยชีเลยเนาะกองจองลงยีกองโยยามะมะกองจองลงยีชีบิดาโนโกเดี๋ยวแม่กูดีสุดดีเดปฏิสันเดเดกูจะป่วยดีก็มาเดปฏิสันสมุนไปเดสิ่งไรดอกปูบีดอกไข่มาลายตัวเท่าแค่ไหนเลยแกงโมเล่ มองเลยดีมาสูดีสิบีบริเดนสิบีเลยดีก็สูดีบริเดนเลยดีก็ปุ่งเมมเบลเลยปุ่งเมมเบลแม่โฮมาจารอบไม่เอาบุบริเดนเลยกุยดอบีวิเบมาเลยกุยดอเลยโฮกามามาคุดุสิมาจีกามาจระมาคุดุสิมาคุดุวิเบกรียาสมิบยาเลยเลยบาจังพยาเลยวิเบวิเบสระจูเล ลูกค้าดวงอาดอกแก่จูบีรอวิเบ
उड़ी ना लुक्षा रूंगा बाफी ले कैंफी दे अच्छो पीरो उइबे सुरा ऐरी पर ही दे उइबे उन्ये ओवे जी उइबे उन्ये तर न्यू लामे ले पर ही दे उइबे उन्ये ओवे जी उइबे बे उपुंगी पीरो रगा ओवे जी उइबे उन्ये आते म्यो पर ही दे ने आते म्यो उ ओवे जी माजी उ अकाउ मियारे अकाउ गोचारे उड़ी ना अकाउ वो नयारे अकाउ गो सायारे अकाउंग ट्विटी आ रहे जरा बाले उदला उइबे ऐरा कोई उइबे बुन्यांडी उदला उइबे बेले होटी लेगु जिसमें माँ अकाउंट मिया रे अकाउंट क्या रे अकाउंट नया रे अकाउंट से अकाउंट ट्विटी आ बाजों ले उदला उइबे ऐरे उदला उइबे बाले उदो कहीं चोले शिशिले ले हाँ लुटियाक्षण ताने रे आ साकाउं ताइने कहने आ हो दिले अकोनो पीपी सोंग सोंग में भामा चौंसे जाम लोगों हो दिले मियाले को मियाले चाइने को अकोनो आ शंशे ताले ने निया रा ऐडा भाईये चोले कुदो कहिए अच्छो या कुदला विवेल लोग हरे ऐडा बोहेडी बेले हो दिले ना ऐडा बोहेडी विवेल बुन्ये लोग हरे ऐ दिलो मोगो हाँ मकाऊ ना मिया रे मकाऊ ना जा रे मकाऊ ना नया रे मकाऊ ना साय रे अमीरे मकाऊ ना नये रे निया रे ऐरा भाई अच्छो ले आकुदो कहें ये अच्छो आकुदला वी बेलो खोले हम हो गये दासों इन दिलों डे बाजे लाले कहें खाई मामला उड़ा नोरा ओ कहें मदद से मारी दी सुरा तेरी आसी जिने यूंकि� สระเรียนเนี่ยยุ่งเกี่ยวอะไรฮะโอเคแกงาดีโลจูปิดีโลสระเรียนอะกูดีโลสิ่งอยู่ไหลโตปูวิไข่มาละเลยอ่าพี่เอาหัวเราเนี่ยมันนิ่มอยู่เว้ยแกงาดีโลพี่เราฮะอะกูพี่จะมานี่เนี่ยลีดีได้ไหมกูจะลาวิเว้ยอะกูจะลาวิเว้ยดีฮะไม่ไรเดี๋ยวมั้งปีเดียวเนี่ยกูนับท้องเนาะปวดดีกูเปลี่ยนเลยละปวดดีมาเปลี่ยนเลยอะกูมีอะไรกูจะอะไรฮะโอ้โหเด็กกูจะเก่งอีกอยู่มะกูมีอะไรมะกูจะอะไรมะกูสั่นอะไรสักกูจะเก่งยี่ วิบะจูเวเอ้าสิแกเนี่ยแกยิ่งจูก็ยุ่งเกเรแกมาตะกะเสมาดิปูบิไข่มามะลาวุล่ะไข่มาลาวุล่ะพี่เอ้ยไอ้ดิปูก็มาแกมาตะกะเสมาดิปูบิไข่มาลาวิหอบดิเลยไอ้ดิแกงาทับแบนทาโลอะกงลงอะกงเมียเลยอะกงจาเลยอะกงซาเลยสุดาเอ้าโอ้ยดิปะดิเซเนมาเลยดิโลเว โอเคเลยกูพิชิตเนี่ยมึงมาชิลูเมียกูสุลูกคิดเก่งบางแกนเลยจีเลยเลยกูกูตัวเก่งสุกูตัวเก่งมาเลยชิมิโอชินเลยเลยกูตัวเก่งบาชิมิโอชินเนี่ยกามาวาซากูตัวเนาะชิมิโอชินเลยเลยสมนาตาบูญานาเซนเบียวอาเซนคาริกาลาเรเลยญานาวิเบียวญานาเซนเบียวดาเบเล กูลุกขึ้นได้แก่ใจเนาะปุ่งอดีตแก่งาปุ่งพบไปแล้วเนาะกูพิชิตเนี่ยปุ่งว่าปฏิเสธเนี่ยไม่เอาตุกแก่ชินเนี่ยดีมาตุลุกขึ้นได้แก่บาลเลยจวนจีอะไรเลยพิสูจน์มาลุกขึ้นเลยจังตัวเรียกพยาตัวเรียกส่วนจีส่วนในบาลเลยลู่เรออะลู่ดาวิเม่เนี่ยเนี่ยชินลู่ลู่ดาจีเนี่ยมีชินเว่ลู่ดาจีเนี่ยน่าเสียนเบียวเนี่ยน่าวิบิโอเบ เงี้ยชิลูอยู่ลุยเงี้ยน่าเสียนไปอยู่เงี้ยมีชิมไม่ลุยเอ้าจูบีมาดูบีบอเงี้ยน่าเสียนไปอยู่ที่เฮ้กูตัวนั้นลุยที่ปีเดือนเดียวแล้วไหมเขาเด็กกำมาแล้วกูตัวบุมาจูบีเราเริ่มเหม่มาเลยเขาดีเนาะกูตัวแกอ่ะโอ้ลูบุ้งเนี่ยบุ้งมาเราจูบีมาบ่ได้ไหมตัวจูบีโดกูยิบยาตัวบีที่มาเลยลูกเด็กขันเงี้ยชิมดีไปเลย กงจงกงจูฮ่าดีมาเสงาดอชิเมรุก็ทักไปอะไรแต่กงจงกงจูชิบาร์เลยพูดดีดิมูลีบุกดาบาซาวินได้ฮ่าดิบาซาเยโกสิบวันจะจาราบาลีดาบิเมโฮดิการเงี้ยเชิงเงี้ยดาบิโกจูก็ยูยาดังลาจาร์เลยจังโมซาจาร์เลยลูกจาร์เลยส่วนเอ้ยเงี้ยมีชิมบุลีเอ้ยส่วนจูบิเลยเงี้ยนะว่า लुशिन तुवे में अति न्याय शिन मतुवे ऐ परिसर ने न्याय जो वो बोले थी खाली चिलाए
अरे नियम मशीन में फिर आने लुटिया का ठेठे में मैं मशीन आऊँ तुम यहाँ प्योर हैं यूँ ने ऊँची वो जिस वाले जरूर है सिंधा तो कुम्ह आने ले ले बाजार में परी देने का तो आने नहीं ले तू लोग के लिए कैमरे ले उठिया ना भी असीया ने ले डिटेटिया ने कैमरे में उठिया ना ले � हाँ बात तो लेकिन लोग लुभिया रहो उन्हें तो डिबो का पानी ले सिंह पानी ले लोग लेने आए हैं डिबो को ढाबे ले तब परिधन है बोहेजी डा सेसे ने ले उन्हीं बोल ना डिब परिधन है बोहेजी सेसे बोल नहीं बोला ना परिधन है खासु टीके नीले नीले जे अलोपा आडोजा अमोने नीले जे तो ठेमिया ने भी ले ऐसा सुन ने दे त्याले नाले दे श्याकोनो चले तो लोग लेने में यारो तो सिंधा ट्यूब कन्या पाले है पाले दिलो छठे में मैं चला रहे तीन ब्रीड है नहीं डाबे अ दिलो मोबू तो लोग आ रहे हैं तुम न्याम शिंबू न्याम शिनो तो ब्रीड है जो भी न्याम भी बो न्याना बहुत ही माले दिलो जिला है हो जाए तो छठे में मैं शिंबू तुम यहाँ पे और आयोंग ने तुम यहाँ लोग डाल लाई लोग दे मिशिब हो दे ले सुम्या लोग दे लाई लोग दे सुम्या कोसिंसान तू कौन है भामा मशीन पे रहा है ले तू परीते ने कहा तू कहाँ न्याने भी ले हो दे ले अब वो पॉइंटी माले तू ठेठे में मेरे को मशीन आओगे जब मैं चूपे का रहा तो न्यू ना अचूपे का रहा हो कुछ या चूपे हैं ऐ ठेठे में मैं महोदय पोको माले शेंड लुटने ने नियामा ठगने ने नियामा तू अच्छो मचा रहा है रा मोदे ने यार मार लूमी ने मोदे पकोड़े को ठगने में ने डिलोप्शन ला ऐसा बाजार ले तू असिंह है मशीनों ले जा घुस के मार जी सरही जी ले सरही ने मशीन ला हाँ देखे देखे ले आमे जो मां ले आमे कौन है मचावू हाँ ने यार का सो भी � परिधे ने उन्हें वाले न्याने पौधी माले से आगाम मम्मी हुए बु अरे परिधे ने पौधी फूल यहाँ पियों ना चूबी ले बारे हो गए दिलो चीजे पिया मैं नाले माले निने हो गए ढाजाओ अच्छे वो आगा भलोबे पावजे दीवाम माले चूसा है मेरा और अच्छे वो आगा पालो न्याने ले चूसा ही मशीन आ गुला कड़ी बात वो अठी बात का कुदो के नियंत्रण के लो दुई है परी देने नहीं देशो कड़ी बात मत यार नाले देखो आठ सौ लाइक देशो ही नंबर मत टीम अच्छी नहीं बुला नंबर ध्यान यार नहीं बुला डाबे रा चूसा मो डिगाबे और टी है परी देने निलालो का रो डी बात मत चूसा ही डी बात मत नहीं मैं यार नहीं सिया मैं मिंगुया मैं और दिले सिया अकाउंट में आऊँ ना मैं यहाँ मैं वो प्याने यहाँ मैं अरे मैं प्याने माँ को वाले सिंसान्यं तू को न्यंशी यार आये अच्छी गाड़ो हो परिधन दे गाले ये चीज़े परिधने दुगाले अरे परिधने नुगा ये चीज़ जोड़ बिया रावसु लोगे रे के गाले तो मिले वो भाम है रंग अरे परिधन ढेरे पौधे ढेरे वो सिलाई अगु त्यान ना रे पकोड़े कुदो लोग में लो सोलाई ती है बे ती है उगरा कुदो बेलो यामे ना मोचेने कुदो फोनिया रा मलो आपु बियारा मोबु ढाबे में चूजा माँगा बाले ती है उगरा कुदो पियां चूजा में कुदो मेरे लोग नहीं जरा बेले अ यो याने ने लोग लोगे यावा ढाबे में हो टी है ओकड़ा कुदो महुई ना वो मटी है परी देने चुवो मैं भी नंगू तो कौन है ना ऐसा जो भालो लो टी है ओकड़ा टी ओकड़ा तो अलावा आड़ोजा शीना आकुदो मेंयंसी ने कुदो कौन है ना शीना आकुदो मेंयंसी ने लो बोला शीना आकुदो यें भी सोई कुदो न्यंदोली में कुछ नियम भी ले, कुछ नियम ना बाले ती ही ओम का फिर डाली में, ओम का फिर बाफिर में ले में,
दुहे पे में दुहे पे जो मिले दास भी बो यही बड़ी दे रहे यही बोटी मानी यही नाली मिले एरा एरा दाजाऊ अगूडी बड़ी देने खा पोटी खा मोदी सागा दी दी के सिंह सुरा हो सामु अंगुर से ना बोबू लुकते अंग से ना हूँ धागो से लाइसे आधे हो मा प्यूरे होते ना अरे ती मौदे अका खौने सौदे जिन जिन ती लो अरे कूदरा कूदरा बो तो भी एरा सिंह เลยเอ้ออะไรเว้ยเอ้อเจนโลโลนี่นับว่ามาตีให้จบโลโลจบไปหมดเลยย่อไม่ออกเปล่าเฮาดิเลยกูลุกตาละลุกตาไปเลยชีก็อกุตุยันทับไปเลยเอ้ออะไรบลุลุกตีให้อกุตะผิดออกมั้ยล่ะดาเว้ยเอ้อจังลุกติเนี่ยมาอเปอเรอปาเรอกาเรอคงเรอกุตุไม่เห็นมีสินเนี่ยตัวโลนี่โซดากุตุลุกได้สิมา โอ้มาเชยเปียวเยอากาศอาอะเยสมะเดโหอะเยตัยอะเอ้อเปี้ยนเนาะปูซุดิปูซุเอ้อล่ะเอ้ออะกุนอะกุตุเวยิสุเรละกุตุแมเลไม่ดีวะอะกุนะหนองบ้อมาบาเปไม่ซี้กุไม่ดีดาเอ้อเตียมะนาวูลุยั่วได้ลุไลลุไลจ่าดาเวมะอหลูกะอโจไม่เป้ดาบุโลเป้เมนเนาะโลเปียวดาดาแมดีมาอะกุตุเรยันไลดอซุ จุเปมะลาโรวุเลยเอ้ออะไรเปียวเปียวล่ะเอ้อสรีธรรมะอะกูปริเตนเนี่ยคาปวยติขะอโจเปปุนนี่กูปะมะโลปุนนี่ก็เปียวเนี่ยล่ะเอ้อสุกูก็เลยสรีธรรมะเนี่ยเลยเอ้อสรุปยิงอะกูบุทธายิอภิธรรมะเตียะเดโกนาเลยชินอาภิญกูกู้โซลุเตชิมาอะกุโตมะเยมิสิเนี่ยดาเปเลยอเปียวเปียวได้อติหมุเตอะกาคงนี่สรุปอะกุโตเปเลยดาญุเนซอมะลุงเนี่ยเปียวๆชินซูโซล่ะ โอเคเลยกุตุลุเตชิมาวนเหมียวอะดอรอแม่นเนาะฮะสมณะซะเลยสมณะซะโหเลยตะเกดิเกโกวนเหมียววนซะพะยะแม่กุตุลุเตชิมาไอ้วนเหมียววนซะมาโหมาอกุตุเนี่ยอติเดหมุเนี่ยซอมะลุงเนี่ยลุเปียวล่ะไม่ยอมมีสิเนี่ยโอ้โหโหเวเสเจเสอกุตุเนี่ยไม่ฟินมีสิเนี่ยไอ้เราโหไล่บ่มาตะคูตุยไล่ดิ เงยเนี่ยซินตัวอหลูโหดิเลยเงยเนี่ยซินพี่แล้วเลยวะดิจิตะเดเจตะเซะเลยสุเงยเนี่ยซินเนี่ยหลูเนี่ยเอ้ออะไรမျိုးดิเต็ดละเอ้ออะไรမျိုးดิเลยไม่ผิดไม่สิเนี่ยเอ้อสุอโจเปไม่คงรู้เลยหึโหเลยอหลูก็ญ้นนี่หลูสิไม่มีรู้เลยกุตุสิไม่มีเลยหลูผิดๆนะผิดๆโหดิเนาะกุตุสิไม่มีผิดตัวเลยแม้เอ้อจังเสชาหน้าเลยบ่ดอหลูดิเล ตัวบอดี้เนาะอธิกก็โหโหเวติขากูปิสุเปนมากูตัวลุเตชิมาอี้จี้เนาะเลยเปียอติบัวก็ปี้ขี้บีบามาลุลุเมียรอกูอติกูบามาลุลุเมียรอกูเนาะกูเล่เทมมาชีดากะปิสุเปนเนาะกะอนาแกก้องชิงปิสุเปนอ่ะเอ้อดาเวอธิกกูอธิกบามาลุลุเมียรอกูเนาะเปียอธิกปี้ขี้บีบามาลุลุเมียรอก เอ้อกูอกุตุแกแล้วแหละอกุตุละวิบัติเลยล่ะมั้ยหุดิเนาะกุตุแกงก็อโจปิงกุตุละวิบัติเลยล่ะมั้ยเอ้อลุลุยามล่ะไม่เอากูบ่ไม่เอาเว้ยล่ะปี้ๆอกุโลตุกะไม่เข้าน่ะลงยิงขันยามมั้ยก้าวน่ะลงยิงสั่นยามมั้ยดาไปสิเอ้อดิขันสั่นเนเนี่ยมาญญ์ชี้ยังอสงชะลงยาเลยล่ะโทบอดิเนาะญญ์ชี้ยังอสงชะลงอกุตุละวิบัติคู่ล่ะไปสิอ๋องะอธิก บะลุซัวขึ้นเนาะดิละอะกองลงนี่รึดอกมาอกุตุละวิบัติไล่ได้เนาะสรุปเอ้อล่ะบาลีหึดิจิสุแกมาปุญญากริยาเสวะมาทิ้งซงหึลูกเดียวดิละอะกองลงนี่ดิโหอะกองเปียวนี่ดิพุ่นจิตะเตยฮ้อนี่ดิฮะอเกยขันอะดิดิฮะเอ้ออกุตุละวิบัติลิอ๋อหุบดิบัวตันตระที่มากูก็เลยลุกขึ้นได้แกเนี่ยญาติกู เอออเกยขันได้สิพะยะตองมาเกยขันได้ล่ะเวอ่าโดเล่เบบลูปกโกမျိုးเลยพะยะตองขันได้ล่ะโดเล่ขันได้มั้ยสิลูอเกยขันแล้วอเสขันแล้วกูกู้ตัวยาซอได้ดิตีให้กู้ตัวตองဖြစ်ซอได้ดิบลูเยกู้ตัวอยู่แท้ล่ะเลยပြောล่ะกู้ตัวอยู่แท้มะล่ะเลยပြောล่ะเปียวเลยหงอล่ะเปียวเลยยาได้เลยเสยยาได้เลยเอเสไปเลยฮะ
เอ้าเวลีอากุตระวิเวเวลีชิชินิเวลีเอ้าโกลุกขึ้นเก่งเยจูเวพยาดองโหซินมาเนี่ยซึซึริมล่ะครับพยาดองปีมะลุบุลีอดิลุริปีลุบมล่ะครับพยาดำแม่พยามาบ่ามาตรงลุบุเนาะตัวลุบดาใบแม้ดีลุริมาลอพาดอซะได้สิรอโกมะเตียซึซึยิบาพี่ลุดอซะ อ่าดอลาสุยอากุตุเกนซีบุมิบิโยอากุตุเกนปูบิซีบุมิบิเลยดอลาเทเลกันเนี่ยบาเลอากุตุเลยปิสุเปมมะกองอีกนาอโจเปวิเปลามะลาจิมะลาวอากุเลมะลาวอะเอราเวอากุเลมะลาวเลอากุเลลุมะมาเกคันเนี่ยเสคันเนี่ยกุตุเราวิเปมะลาวเนาะไอ้ที่เทมาดากูก็อ่างาโกเสียมาดิกอนบาฮาดา อากุตุเกนตะทุ่งแท้บีอ่านาวโจเปมะลาดอวูเอ้อซุนะคานาราวอนะคานาดิอะกุดิโลมะอูลาเซบะเซลาเกยะบะเซอ๋ออะกุตุลาวิเปพะยาฮอดะหมั่นไลดิหุดิเนาะโดพะยาฮอดะหมั่นไลดิอะสีเลคันยะดิอะสูเลคันยะดิพุงจีโดปะเลนแทกะเตียฮอดะดองอะเกยคัน เดี๋ยวเราใส่ยี่นี่เดี๋ยวเราเตะมาส่งเลี้ยงง่ายสิโอ้ลูกดาวกองมันไม่เปลี่ยนเนี่ยดาบิเมลีลาดาเวเขาเดี๋ยวเลยชิมมันเกี้ยสุดลาดาเวเลยลาดาเวไอ้ที่เกี้ยลมมันเจนเอฟเช่นนี่บาปชิดแล้วอากุโดเปลี่ยนแต่เช่นเท่านั้นเลยอะไรมั้งอ๋อดามิโอมันพี่อาวุเขาเดี๋ยวเนาะพี่เสียใจสิพี่เสียไรพี่บีเลย ไอ้ที่เขาอายาตคุยอยู่แล้วกูตัวเล่มกุลาดีลมกุลาไม่เลยพี่สุเป็นปวยที่คุณเนี่ยพี่ลาบีเลยอากุตลาวิเปเล่ไม่เนาะไอ้ที่เขาอากุตลาวิเปเล่ที่เขาโกดูยาวมีอยู่อากุลาอากุดีลมกุลาอ่านอากุตโลกเองก็เสียบุรีสุยอ่าเอร่าเบ้พอมาตีเรื่องสุดพอเราอากุตลาวิเปเล่ เอ้ามาโก้มาจีเนบุฮะก็งาเบลโลจิเกียมเลยสุฮะไอ้นักเทมเมมีอากุดูน่าจูบีบุยเป็นมาลาโรอากุเลมลาบุน้องเล่อากุอากุตลาบุยเป็นเนี่ยมาลายนี่บุซีอากุไอ้ที่อากุตลาบุยเป็นลูกอาสงชาเรียมเลยอ๋อพยาฮอดีอากุตลาบุยเป็นสุดดาบีเลยกูตุกันกูตุดีลูกแข็งดาบีเลยดีลูกอสิเลสาวเวนไลไอ้ดาบาคอเล่ดีทิซูแกมาปุ่งยากรียาเซบามา อันนี้สมบูรณ์ไอ้ที่กูจะก้าวจะจูบีนับว่าที่เหตุผลที่เนี่ยเว้ยสุนยาสีมาเสกแข่งเกย์แข่งลงนับว่าที่เหตุผลที่เนี่ยยานั่นเองสงสารเองจ้าวะลูกว่ามาเสกแข่งเกย์แข่งลงนับว่ามาที่เหตุผลที่เนี่ยเป็นอะไรด่าสงสารเลยลูกยาด่าบุกได้ยังไงดีบุญมิวนักขามนาจีเนี่ย ที่บอกว่าอากุตัววิเวกันแล้วแต่ขานาอากุอากุตัวแกนเสกปุ่มยิงนะครับไอ้หน้าอากุตัวเอจูอากุตัววิเวกันแล้วแต่ส่วนคนเต็มเช้ามันก็หน้ายิบเสียตอนนี้แม่ผู้บอกว่าลูกใครเลยอักเก่งจังวิเวกุรอดแต่คุณบ้ามาลูกลมยาวุ่นอ่ะอากุป่วยที่มาลูกลมยาวุ่นละกูยี่ที่ป่วยที่คนนี้สั่นเนาะลาเซ่กูตัวแกอากุตัวแกจู พอปฏิเสธเนี่ยก็เราปีบีเนาะบ้ามาลุ่มลุ่มยาเราบุเนาะอากูดีไหมอะไรก็อสงชาเลยน้องบอกว่าปฏิเสธเนี่ยจูบีเราไม่ก้องไหนบุล่ะอากูอสงชาเลยน้องก้องไหนเนาะอากูอสงไม่ชาเลยน้องก้องเอ้าเราเบียร์เขาเดี๋ยวปฏิเสธเนี่ยครับปวดที่ขาเลยจูบีบุ่งดีคุณพี่วันนะปฏิเสธเนี่ยแกทุ่นเราไม่ไปอะไรดีดีจูบีบุ่งเลยคุณพี่วันนะ ถ้ายี่จีนเราเปล่าเลยนะว่าสิ่งที่มาหัวอยากเอาเบี้ยหัวมาเอ้อสิ่งยี่ไม่จีบุอู้ยี่จีเราก็ไปเลยกูพิสูจน์ไปมาลงในเด็กอุตส่าห์เนี่ยคนนี้ใส่เนี่ยคนนี้เราก็พูดอยู่นะลูกเด็กกันยังเปล่าเลยนะเนาะมาเลยกูจะลาวิเวอากูจะลาวิเวสุดดีลุ่มมันไม่ใช่บุล่ะใช่จุ้ยใช่ไม่เกี่ยงเองเอ๋มาเว้ยใช่เช่นเลยไปเลยอะไรก็เลยอะไรส่วนกูก็สงชาเดียร์ ลาเซ่เกี่ยงเซ่อ๋อดีใจไหมเลยอากุตลาวิเวดีเวดีกูรู้ลูกกูแข็งอะไรเว้ยดีด่าสิยี่สิบสุกแก่มาพี่ตัวด่า
กูจะเอาไปไอ้นี่แกงาโจไปหนอกติเฮโจไปเลยมั้ยถ้าตุ๊ญาสีมาอาเสกขันแล้วติเฮกูโดติเฮปริเสณเนี่ยอโจยะနိုင်เนาะอากุตระวิบัติขันยิงอ่าโจไปเข้าหวยยะနိုင်เลยไอ้ล่ะပြောล่ะบ่ทบบ่ดีเนาะไอ้อากุตระวิบัติตุ๊ญาขันยิงปริเสณเนี่ยโจไปสู่ล่ะดิชิเฮ้กองเมงาเลยอ่ะมล่ะฮะบากองทีเนี่ยงาดลากองลงนี่ล่ะทบบีล่ะทบบีเลยอากุตระแกสิปุ๊บีเลย อกูเลแค่หนองเลแค่มั้ยนักขานาတော့มั้ยโมโหวิเบกะตาลงเมียอูเนาะกูกูสู่อกุตุสู่ละกูเล่แท้มาชื่อดิเนาะตัววิเบกะกูเล่แท้มาไม่ชื่อปูเนาะวิเบกะอเดกะจองลงปวยดิโจเป้ดาเนาะดาอสงชะได้หนองปริเสณเนี่ยโจเป้ได้ชื่อมาอกอมไม่เป้ไหนกูล่ะเป้ได้ครับเนี่ยมอหนองปริเสณเนี่ยชื่อได้เนาะรู้เปล่าล่ะ นอกปริเสณไม่ရှိဘူးล่ะหมดดีหลุดเนี่ยมานอกปริเสณเนี่ยไม่ရှိဘူးล่ะရှိပါတယ်นอกปริเสณโจปี้โกปี้ပါပါเออล่ะจองโอ้มาอติบัวก็กูกุโซแกงอกุโตแกงจองกุตลาวิเบอกุตลาวิเบก็โกเล่แท้มาไม่ရှိဘူးเนาะแต่โกเล่แท้มาไม่ရှိဘူးอติกะแกงก็สีมันน่ะเสดวะတွေကိုเบงก็สีมันเลยแกงก็ อติกาเปรติปริเสณเนี่ยวิญญาณเนี่ยบามาลุโลไม่เอารู้เนาะปวยติมาวิเบวิญญาณก็เลยบามาลุโลไม่เอารู้นั่นเลยเนาะกุตลาวิอัตตปามาโกโกเนี่ยไม่สนใจเว้ยล่ะแกนี้อโจดิเว้ยกูลุโลยาดาก็ปวยติมาบาเลยกูสออกุโตแกนโกกูลุโลยาเลยไม่เอารู้ล่ะอสงชะได้หิงกุโตอสงไม่ชะได้หิงอกุโตไอ้อสงชะไม่ชะก็นึกคุยเปล่ามั้ย ยอนีโดมนสิการะอสินเตนะลงซวยหิงกุตุอายอนีโดมนสิการะมะเซมเตนะลงซวยหิงดาเวกุตุอกุตุนิမျိုးเลยครับเอ้อบะซุเนใส่เลยโกเนใส่เลยครับหึเอ้อบ่มะเป็ดอาสินะกันเลจิมเปรามอะดิกุตุเนถုံเวเนเนบอกบาลาลาซุกุตุซินะลงซวยเนยาดิเนาะ တချို့ကဒီလိုမဟုတ်ဘူးလုံးဝကိုမပြုတ်မပြုတ်ပြင်ဘူးနင်းနေကြလိုက်တယ်နဲ့ချုပ်ဒေါသလာနေနင်းနေကြလိုက်တယ်နဲ့လာနေပြီအကုသိုလ်တွေအများကြီးအကုသိုလ်တွေလုံးဝအများကြီးဘူးအဲ့ဒီအလေးချင်းလေးကိုနင်းနေပြောင်းရမယ်လေယောနီသောအာယောနီအဓိကတော့ယောနီသောပဲကုသိုလ်ရဲ့ငโกမုံလာကြီးအရှိခံသည် โยนีโดมนสิการะอกุโตเยนโกมุงยิอาศีคันติอายอนีโดมนสิการะครับๆไอ้อนาแกบัวก็ป่มพอมาก็อกุปิสุปันลุ่นในเดแกนอนาแกบัวก็บะเบาะป่มพอมั้ยอกุปิสุปันลุ่นในเดแกนหุดิเนาะだซูโกปงโกพอมาบ่ดาเวเลย အဲ့ဒါကြောင့်ပရိသင်တွေပေါ်ဝဲဒီရုပ်ဖြစ်စင်တဲ့နာမ်ဖြစ်စင်တွေကဒီလိုသူကံနဲ့ကံမတူလို့ဖြစ်စင်မတူတာဟုတ်တယ်လေစုဒီစေပရိသင်တွေစီတွေကတော့သွားနေကြတာပဲဒါမှကံမတူရင်ဖြစ်စင်မတူဘူးအဲ့ဒါတွေကိုကသေချာပေါက်နားလည်လိုက်ရင်အဓိကပြစ်စုပံမှာကံစီကိုလည်းထဲမှာရှိတယ်နော်ဝိဘကကိုလည်းထဲမှာမရှိဘူးနော်ဝိဘကကတော့အကျိုးပေးပေးလေ ဘာဝိပ္ပိပ္ပိခံလိုက်တော့အကုသရပုဇ္ဇခံတော့ကုသရပုဇ္ဇဆန်လိုက်တော့သဘောပေါက်နေနော်ဒီရှိမှာကိုကလုံးယူရမှာကပါလေကုသဘာလာလာကုသဖြစ်လို့လောက်လိုက်အဲ့ဒါသင်ခန်းစာပဲဟုတ်ပြောနေတာဟုတ်တယ်လေဒီမှာပရိသတ်တွေဘဝတုပြားနေတယ်လေဟာရူပါဝေဒီကမပရိသတ်တွေခါဘဝတိကရုပ်တို့ဖြစ်ပုံဖြစ်ပုံကိုပြရခံတယ်ဟုတ်တယ်နော် အခုဖုန်းကြီးပြောတာကကုသိုလ်အကုသိုလ်ကံကြောင့်ဖြစ်လာတဲ့ကိုပြောနေတာသူကံကစီမံတာလေဘာဟုတ်တယ်နော်အေးပြစ္ဆုပ္ပန်မှာအကောင်လုံးနေရင်နောက်မဖြစ်နိုင်ဘူးလားအာအဲ့ဒါဟုတ်တယ်လေဒီမှာကြည့်ယောနီခေါ်အမျိုးဆက်လေးပါယောနီပရိသေနေလို့ခေါ်တယ်လေသင်္စေတစတိကပါလေသင်္စေတစဆက်တော်ပါပထမကြာတိုင်းသစ်ခေါင်းသစ်စီသစ်ပွင့်ရွှဲညွံ့ရေဟောင်းရေဆွေး
Niki Sadi Nai, Ninka Pue Yana Chido, Sato, Sensitiza. Oh, Paduma Chama Chidilo, Chahurino. How did it? Say about my shade, Majibima, and he to be obscenity, Sato of Bahole, Sensitiza. Sensitiza, Lulipinarino. Who knows of Samashide, Paduma Chama? Chida. And you hold him out at a lady. She will. I got even said our relationship. And you already said about you. Then they said, well, send you to know. Molly said about Bazong, Bajong, send you Ali, Kenjong. She said, send you to Bajong, Kenjong. Send you to your feeling. Can my you do really? Yokara Yodu Willy, Yopili. What puny yoga be yokolati got out to the winner? Yama came up and said, Hara. Yonder Matu. Huh? Who by it? Then said, Is that? That one. Damilim Shibula. Shiba, eh? At a go can see man, I said, What he got? Kenny Arab. Now do you know about it? Oh, pa. Patiba. Bong choning the net of an air. Walkney, gonkin, my chala, the gizu, can't have a chin shop, chizo, zeto. Let us see, me is are. Nedwe. How do you know? Me is are nedily oba. But he got zeto what you look for it. A goody, wait daddy. Oba, but he got shide. Bo. Neddy who say shall net the me. ซิชินเนซาหลุผิดหลุเปียวเลยมะตะคาเดวอปอเลยเมสินานาชัวชาอกงอสงเวอบบะบาริก็อสงบาริเนาะอบบะบาริก็มาสุยบอเนี่ยปอเลยตะนั้นตะอสงบาริตะคาเดเมสิเดนาเดนาเดโกเดหุดิเนาะอสงบาละเดดาเน็ดเดบาริเบียนมาเดเลบาริอบบะบาริก็เลยไอ้เบียนมาเดมาสุยเนาะโห Nakam Achimpavu Ganaji, Koji Mapavu, Shaji Mapavu. Oba very well, Chidele, Dame, Di Chiri Maparo. Truke, Jove Sengirale, Trukamabunga Mogule, Kamabunga Makama Kanzabo de Ri, Koji didn't come to Shari Ayala Kanzabo de Polara. Poma di Luma Kanzabule, Dajo Edison Hu Maparo. Diama Brita in Manile. Obama Rigabele, Dame Yau. Homa Arubabu Masuine, Yu Lumam Yau. What do you know? Nen Homa Rubabia Mamasuin Nam Yau. Zibuja Nawagle, the Huda Yog, the Mugu, the Rupari. What do you know? Amyaji Padi. And this one out, Techi Derawama, Zibuja Nawakale. Sholom yau no, ulo yai. Eram yuri nali yami. Da oba, da kare boane polare. Setu wa dilo zere mionli shi de. Ma ko mami yare mishi bulo zom malone no. Eram yami apa ngadi lo shi de. Mami yare mishi bulo dilo bilo lai de. Ko sene poli, ko mami yare nang be me, mami yare zere wa mishi bula. Ko mita pori ni amaji de. Me and me and I am Yazo that awa Shanda go say me was he put him now. Me at the Zedawa, Mammy at the Zedawa Dilumishula. And I will. And you over what you got Zedawa, you have called me a sinner, Mammy and I don't, Mammy and I know, Mashibulo Biolo. Yahoo, that do. So who's on his way? A recoupsion, Lopilo. Miyabu, but I'm not nothing name more delicious. Miyaji, how do you know? Damn, who nothing name more than go home, my blue day. For the upper body come out, she didn't know. But he didn't live with a muddy polish day. Okay, and I'm you. Upper body got out the Harry Potter. Messina, a chapel, a song there, or a little. Oh, you know, you might never Zala Buza. Luke Chong Sazi Rogido, Sa Indwin
ปฏิเสธนี่เลยเอ้าก็มาเลยสลาบุษะแกปัสสิยะกาลุเลยပြောเลยอมิงวนที่มาปฏิเสธเนี่ยลูคุยจองนอซัดสิโลเกโตซ้าไอ้ไหนปฏิเสธนี่โตเสร็จตัวดิพุ่นจิรุบาเลยลูไม่ป่าวล่ะป่าวครับพี่โอ้ป้าปาดีก็เลยอสงไม่เอาหูเนาะพุ่นนี่อเมียเปียวให้พี่ สุดีไล่เดอเมไปขึ้นมาปริเสธในไล่เดยกก็จี้ๆๆๆไล่หุดิเนาะยกก็จี้ทั่วไล่เลยเอ้อน่ะอเมวันที่ไปขึ้นมาจี้ไล่จี้ๆๆไล่ภิโรมวยไล่เอ้อน่ะก็บ่พอเลยสละบุษะตะเนี่ยภิโรแกปัสสิยะก็ลุกขอเลยนี่เอ้อสะเดไม่มีชีพล่ะมีมาจี้พุ่นนี่ลูกโกปริเสธในน่ะดีใต้เนี่ยล่ะ ဒါမဲ့ပရိသတ်နဲ့နေတာတော့ဟုတ်တယ်နော်ဒါမဲ့လူရှင်းမတူတာရှိတယ်ခွန်ကြီးပြောခဲ့ပြီဘာကြောင့်လဲကံရအကျိုးပေးမလူရှင်းမတူအောင်ဘာကစီမံလိုက်လေကံကစီမံလိုက်တယ်ဟုတ်တယ်လေတီဟေပရိသတ်နဲ့အကျိုးဒွေဟေပရိသတ်နဲ့အာဟေပရိသတ်လူမ ပရိသေနေဘလာဒွေဟေတီဟေအာဟေသုံးမျိုးရှိတယ်။ဘာကြောင့်ကိုရလဲကံကြောင့်ကိုရတာ။ခွန်ကြီးပြောခဲ့ပြီ။လူမှာပရိသေနေနေတာသုံးမျိုးနော်။တီဟေဒွေဟေအာဟေ။တီဆိုတာပရိသေနေတွေကပရိသေနေပညာလို့ခေါ်တယ်ပါပိဒ။အမေဘိုက်ချင်းမှာနေတဲ့ပရိသေနေပညာပါပိဒ။ဒါဆင်းရဲရှက်တယ်မဆိုင်ဘူးနော်။ ဘာမဆိုင်ဘူးဆင်းရဲချမ်းသာဆိုတာကဟိုဒါနကံနဲ့ဆိုင်တယ်ဒါမဲ့သူတီးဖြစ်ရှင်မဲ့ဟိုဆင်းရဲတဲ့အမေဘိုက်မှာပရိသတ်နေမဲ့တီးဟေပရိသတ်နေရှင်နေမဲ့သူကညံပါလာရင်ပြောတာလေအဲ့ဒါမတူဘူးဟုတ်ပါဘူးနော်အဲ့ဒါဘိုက်ချမှာနေတော့ပါလေတီးဟေပရိသတ်နေရှိတယ် ดุหิปริเสณะရှိတယ်အာဟိအာဟိဆိုတာဘာလဲဝင်တဲ့အကန့်တဲ့အဆွမ်းတဲ့အာအားတွေဟုတ်ပြီနော်ဒါမျိုးမရှိဘူးလားဒါပရိသေနဲ့ညံတာလေဘာကြောင့်ညံရလဲကုသိုလ်ညံလို့ပရိသေနဲ့ညံတာအဲ့ဒါပဲအဲ့ဒါကိုဘာလဲဇလာပူဇာသက်တော်ခွေကြောင်းအဲ့လိုသက်တော်ဝင်ရှိတယ်ဒါပရိသေနဲ့ဟာကိုပြောတာဟုတ်တယ်နော်ခွန်ကြီးပွဲတိခါလေးပြောပြီးပြီနော် ဒီလိုနောက်ဒီမျိုးကပါလေအန်တစကျဲမဲ့ဘေးစသီတော့ဥခွန်တွင်၌ပရိသေနေနေတော့ဇက်ခါလိရှိတာမဟုတ်ဗုဒ္ဓဒေသနာဆိုအရှိကိုထိုးပြတာပဲလေဥခွန်နေသက်တာမရှိဘူးလားရှိပါရဲ့ဟုတ်ဒီလိုရှိတာပဲဟုတ်တယ်နော်အမျိုးမျိုးလေဟောဥခွန်နေသက်တာပါလေ အမေဘိုက်ခေကတခါထွဲရတယ်ဟုတ်တယ်နော်နောက်ဥခွင်တွင်ကတခါသူနခါမွေးတယ်လို့တော့စပြီးမှာအမေဘိုက်ခေကဟိုကျဲမကတခါမွေးလိုက်တယ်တခါမွေးပြီနောက်ဥခွင်တွင်ကတခါထွဲရတယ်အဲ့နခါမွေးတယ်လို့တော့စာမှာပါသေးတယ်ဒီကောင်တွေကဟုတ်တယ်လေအမေဘိုက်ခေကတခါမွေးလိုက်ပြီနောက်ဥခွင်တွင်ကဆိုနခါမွေးရဘူးလားအဲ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 ့ဒါမျိုးလေးရှိစဲစဲကြီးကြီးရစပြီးဆိုတော့အဲ့ဒါမျိုးဟုတ်တယ်နော် ဒါမဲ့ဟိုဇလာပူဇာသက်တော်ကတွေကဟိုဩပပါတိကနဲ့မတူဘူးနော်သူကဩပပါတိကတခါလေးမျက်စိနာနာချပါတာဒီကောင်တွေကမပါဘူးဒီလိုသက်တာသက်တာလို့ခေါ်တယ်86ရက်လောက်မှမှာမျက်စိကြည်တွေနာကြည်တွေအကုန်လုံးပါလာအဲ့ဒါပေါ်လာရတယ်ဒါကြောင့်ကံပါမှာမျက်စိကြည်ပါဖို့ကံပါမှာမျက်စိပါပေါ်လာရတာနာကြည်ပါဖို့ကံပါမှာ နာပါလာရမုံမပါဘူးဒါကြောင့်ဒီကောင်တို့ကံမယုတ်တူလို့ခေါ်တာဒီကောင်ပါလေကံမယုတ်တူကံမပြေတော့ငါဥစ္စာဆုံးမလုံနဲ့ပါလေအဲ့ဒါယုံပြောတာသူကကြောင်းပြီးပြီဒါမဲ့ဟိုတဘွားပရိသေနေပြေးလိုက်တယ်ဟိုးမှာကံကကဲသက်တာတွေဟဲ့မင်းအသက်၄၀ဒီမှာကံကထိချုပ်တာတွေနော်အသက်ဘယ်လောက်၄၀ပါဗျာ၄၀၄၀ဆိုချုပ်လိုက်ဟုတ်တယ်လေချုပ်လိုက်ပြီလေ
ดาสุนาวนาวซุนซุดีเสยเทมาสิเตคณะสิคณะยะเทกะดิกัมซายุกเดคงลุชุกะตุกะลิปี้ทาละเลกัมซายุกเดคงลุชุกดาบายุกเจนไลเดอุดซายุกเจนไลชุกบิเลฮุดิเลยุกโตยิพิเศษพิเศษเลบาเลเลดิมาอะกุอะเมเรนดิมาแกงาทอกเปนาโลเสกะอาระอุดุกะทอกเปนาโลดิโอชินเยเซนเนพิเนละยะทาวะราละคณะละบิ่อ ชาวเราไม่รู้เลยดีกว่าที่ว่าดีใจที่ไหนเดี๋ยวที่ไหนเดี๋ยวที่ไหนเดี๋ยวทั้งวันไหนจะเรื่องบ้ามาที่มีมือชิวคณะเลยเวอาทิตย์ก็คุ้มกันไปเรื่อยๆเพราะอาคุ้มกันก็อาจูไปเรื่อยๆเพราะคณะเลยเวอาคงลงไปเยสิยามาไปสิบ้ากว่าเนี่ยกันเราอย่างเลยเปล่าไม่รู้ไอ้เราเวดีใจเดี๋ยวพอดีกันเราเลยน้าบัวมาพี่เลย กูดูแกนเราเลยบัวกองยาเลยอากูดูแกนเราเลยบัวโซยาเลยโอ้ดีเนาะเออบัวกองยาเราท่อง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 บัวโซยาเราสิ่งยาเวียนบีอันนี้ยุ่งเนี่ยนะป้าเมื่อสอบพิจารณาชงเจอเลยยุ่งเนี่ยนะป้าแค่นางงาบายาเรมะกองกูมะเสงหาดีโลยุ้ยซีเล่าสิ่งนี้เนี่ยมาเลยโอ้ดีเลยด่าเจ้าเมื่อสอบพิจารณาบาดเจ้าเลยสิ งาพี่อาหารเล็บเช็ดจะช่วยเราบวกเลยมุชิจูเลยแต่อันนี้สั่นเลี้ยงเราเนาะแต่พี่อันนี้เราเปล่าล่ะงาพี่อาหารไปเลยเล็บเช็ดจะช่วยเราบวกเลยมุชิจูเลยแต่บวกยังดูข้าพี่ได้ไปเลยไม่รู้ชิจูมั้ยเลยฮะดิลูกยาดามแค่ไหนจ้าล่ะกบวกกูสายนี่จ้าล่ะนี่สิเนี่ยจ้าล่ะบ้ามูบุเลยที่ผมเลยฮะไม่รู้เลย แกงับพี่ได้ไหมเนี่ยกูบอกกูเปลี่ยนจีบุ้มไปมาเลยอันนี้ชาจีไอ้เราจำเยอะสุดเปล่ากันเล็บพี่ดูแลเราบ่อยเลยงับพี่ไม่ชี้จีบุ้ยก็บ่อยที่ดูข้าไปเลยไอ้เราพี่เอาออกมาอุบาร์ดอเบียนอุบาร์ดอเคมันพี่ชี้เช่นเลยเว้ยเบ่งบ่มาพี่เพียงมากองกูด่าเรียกเสียงนี่เปล่าหรอเขาดีเนาะพี่ดูข้าพี่ดูข้า เอาดีเลยพี่ได้เลยบ้าพี่ได้ดูข้าพี่ได้พี่ได้เลยบ้าพี่ได้ดูข้าพี่ได้บีบีอะไรส่วนนี้ถามมาสมมติจะเรียกว่าอะไรอะไรชิ้นชิ้นเลยไม่เลยเอาดีเนาะขนาดนี้อากงลุงทักเขายามาเว้ยเขมาเร่ไม่มาเร่ไม่ได้จู้กูยามาเว้ยอ่ะงาบีซี่กูยามาเว้ยชิ้นชิ้นเลยไม่เลยเอ้าวะน้าอ่ะส่งส่วนกูมีไทย งาดีบัวเนี่ยอะไรสิมาบาลูสิ่งเลยอะไรสิ่งละอะไรสิ่งละอะไรสิ่งละอ่ะส่งเรื่องมันมีอะไรสิ่งละเราเลยเปล่าอ่ะคงทักแกยังไม่มีการจุกเว้ยไม่อารมณ์ทักแกยังไม่ที่ดักกบบาลูสิ่งเลยจีอะไรจีที่แค่นั้นก็บาลูยังไม่มาบาลนี่ทุกอย่างมาเลยจ้าปีนี้เสียดูสิ่งละอ่ะเดี๋ยวปีนี้มันชิลูบ้ามันดีกว่าอาเซ่ก็เซ่ข้าเซ่โอเบ่เอซีนี่ไรจริงแค่นี้ไร ลูกพี่ส่งบอลนี่ไม่รู้เปล่าอะไรอืมอู้บีจะมาเรื่องนี้เอ็ดดูสิเนี่ยอ๋อบ้ามันนี่เดียวมั้งพี่เบื้องบนมาพี่ดูไปรีดเนี่ยเขาป่วยดีกว่าดีกว่าพี่จะจ่ายไปพี่เอาหัวเราะว่าบ้ามาส่งมาจากบุรุษเขาเลยดีกว่าส่งมาจากเด็กขนาดกูจีย่าลาวีน้าส่งส่งใจมาส่งให้ยามมาเว้ยโอ้ดีเนาะขนาดเบียป้าเป็นอะไรส่งใจมาอันนี้ส่งมาเจอได้ใช่ไหมโอ้บาลูสิ่งเลยได้เว้ย คุณรู้สึกเดี๋ยวนี้มาชีเร่โอ้ชีพะกันเลยต้องชีจีตัวลงพี่ได้เลยลูกเดียวพี่ได้เลยโอ้เบี้ยกันเลยต้องยาวเพี้ยกันเลยต้องลงต้องเพี้ยกันเลยต้องลงอันนั้นเพี้ยกันเลยต้องลื่นลงเจ๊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 พี่ดอกอ่ะคุณรู้สึกไหมเลยต้องเจ๊ไหลอันนี้ต้องเจ๊มาแข่งอันนี้มาบาลูสิ่งนี้ดูมีอะไรอืมอู้ดูลูกเนี่ยอ่ะคุณรู้ดีดูไหมโอ้ต้องเจ๊เจ๊สุดละก็อันนี้อุ้มมาเปล่า อู้เล็กโคขนาดเดียวมาบ้างจราไม่ลงเลยโอเคเลยจราไม่ลงไปดูสิ่งเช่นไปปีนี้ไปเอาดีมั้งล่ะไอ้ดิฉันมาสิ่งเช่นไปปีนี้มาเสกให้บาลูสิ่งเลยดีลงไม่ละโอเคไหมเนี่ยโอเคไหมไอ้ดิกูจะมาเลยคุณนักบิดอุดรุที่เห็นโอเคนะนี่มันยิ้มให้เนี่ยคุณบิดอะไรเนาะอ่ะคนลุกเช่นนะดูข้างนอก ยงเนี่ยนะป้าชงยิงมาดูข้าลมไอ้ที่ยงเนี่ยมาชงมิชิดูข้ากะไม่รู้นั่ง
Erasin, Goloyam and Longa Zibino Zinkamine, Bashun Dolime, Kaimadi Yogong Yu, Kudu Lokai Malibur, Bakayamale, Kudu Lokai, Malushin at Dinlo. Look, Luxan, they are Naza, Odile, Kudu Luxan, they are Luxan Dilokai, Piamine, Ping, Dolime, Dab. Maybe I can go to the Baluma, can I be? I did a Nisha Amelie. A name she did kind of what Nisha Amelie. Oh, you know, I don't want Pina Shile. Pina Shika Dasha Amelie, my Baluzine. Oh, Mita Rene, a man, who are a lord, a damn man, a diga, Udo Lubum, a minute. Damn me, oh, you know, Mazikin Baluamle, Udo Lom, Don Lilum Kilabi. Kim Bibile. Eri Shima Boa Adiga Kudolo. What do you know? She mochi. Matoro Niauma ve made me. Matoro Niauma ve. That's a mibile. Huh? Era good at Shume. Mole, a Shoma Miago Blood Ramle Yolada. How do you know? Nadine Kudo, Lolo Kudo, Sipi, and Yabe. Akuzo Pi Ashumwe. Deji, what would Deji? Erasin go. Kuzo Nenido. Look at another Lama Vino. Kuzo Lolo Molo, Payago don't. Erabura, Kuzo Logan to let the deep lore. Shoka Kuzo Loni Yare, Sumian in it to like an air. Not lonely, Aoba. Erikuzo to Pejazovi. The love she be in a Pejavare. Era Kunyena, Poganyeno Mobu Kunyena. We look at a Lama Ville. Era go, Kukuzuma Yeti Lumiau. Had the Lama come Muloni that decompure, had the Loga Mulubu. Kayela, but the Sushum Libio. The Makuzo Loga Mulubule, Pogaki, Lokuzo, Loko, Shoshalaya, but it's ready to tell Lumian Shidila. Sumia Pedi, Kokuzo, Pietra, Zoma, Sui. Biorali. Looking at the Dino Chitali. Kokuzo lonely, Vido. Homadio Kela, and not the lock on lonely, I dig on it. But Kiama, head di long, I'm a little. So shall I? Lunyam era. At a Lunyano for it. Bajo Lunyano Biale. Kudo, so shall I? Bado Kudo Pujamale. Poaki, you seem Bamas and Ukune, Kukuzu, Yang. She went again as a Miatawa. Kudu Yama Kotawa, Kacha. Detime Buddha Zanaga. You went home of Shinama. Put you in a nanny law. Look at him and I lose you. Pony dear hollow home, I think up. See the Lubio, eh? Hung out the lock on lonely, I will pass here, I'm going to put it in any by him. Did the mother of Nakuzo Bakono Sungumi? Not the loud lonely of Baloki Yamas we hung it and I'm horrible. Badu Shumle, ya hung you shumle. Sumyaki no see those are Okuzo Sushi Amazon. Lumian of Hongi Lugian was that KSC Bolo Loa Kuzo Sungumakan. Did I don't know? Since was a case of a lot of lobby, did that show on the movie? Amyaji Vedilo, Lord Logan Sura. Bama Sinzani Amulu, Kokuzu, Yayu. Bet one Loda, Kokuzu, Piaja Messui, and Lunyan Yipidolime. Loma Kuzo, Piam Jasina. Detail Bayamle, Kau. Kuzu, Yala Kau, to the general Hunyu and Nanana. Kone de Kone, Kayakuzo Hotele, Pasane de Miana Hotele, sing it and say, Look, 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 he cannot get a conundrum became a bound, some women with us. Okay, no? Okay, the ladies here, Piozulu, Kanawa, Manoji, Kanatabe, Tazanama John Kamasu, the Jerobia, okay, Sarovia Yi, Saint Jacob Yorale, Lomena, Tazana Dread, but a session there, Nazana Ponget Halime, to do Yorale, okay, mechanicity. Bazuki, Bazuchimo Bama bit dominant. For your night in law, she went and gave up one number Sanguno. Udo Abuza Gonesina, no.
ชิมเวนาเกยดากูตะลอกอยู่กูตะลอกอยู่พุงเปาะขึ้นพี่เนาะดากูบ่มาลงลงไม่เอาเนาะตะสรีถ้าตะโกลุไม่ปูปี้บีโหมาก็ยาบีคันละคันๆเส้นเลยนะบ่กูลุอ่ะมาดีมากูโซอะยาอยู่อ่ะมามะนี่ลุกแต่อ๋อเปาะเนี่ยนะกูด้อบ่ได้เอ้าเปาะล่ะโอ้อะเมียอาชิงก็ลอกกันไตไล่มาคันนั่นกูชิจุยคันนั่นสิเด้ รู้เดียวบาเซ่รู้เดียวกูรู้เดียวเสียบ่ฮ่าดีดูตอเรดตอราไปเสียวฮ่าสงเจาะสงเจาะเนี่ยเฮาดิเลยตูรู้ลุเดเลยลุเมียชิจุนะสงเจาะสงเจาะเนี่ยอ่าละงาลุดะเฮาดิตะลุตูเมียตาเนเนเกยไล่ดิอ่าตะล้องงาลุเนตะกูดีกองเลยตั้วพี่เอ้อกูเน้นน่ะพุ่นเมียนั่นเลยเนาะเอ้อมันเพิ่นพิเศษเนี่ยพุ่นจิเลดีใต้ตั้วเนน่ะซุ้ยตอไม่ซินซาวู ดีแต่ประเด็นแรกก็ออเดอร์อ่ะเว้ยชะบามาสิพุ่นนี่ดูเปลี่ยนน่ะจีบามาสิ้นซะนี่ล่ะไม่รู้เป้วินญ์สรแล้วดีโหลเว้ยล็อกเกอร์สรลามาเว้ยโกกู้โซผิดล่ะไม่ผิดล่ะเว้ยเปียวด่าเว้ยเปียวแล้วกูเตียวคนเนี่ยเตียมานะชิมะเน่เพียงหัวเอาเว้ยมะเน่ตะจิงนี่เลตะจิงญาเลตะจิงโหดิเนาะแต่ธรรมะพุ่นนี่ลุกไปเนี่ยล่ะเว้ยแล้วแม้พุ่นนี่ก็เกยหลุไม่ใช่ปุล่ะใช่ป่ะเด้อครับใช่ป่ะเด้อ พยาตองมามะลุกูเอ้ออกุตระวิเวกติเปเสยะดาบิเลดาเปเสยะได้หลุเปาะดายาบะเปเสยิงเอ้อกูรออกุตระผิดมะคันเนี่ยยะได้กูกุตุกว่ายาอยู่สิหลุเสยบะชิม้วนหลุชิม้วนบ่มาเสยมุกูเนี่ยเสยดาซุเปะเลยชิม้วนน่ะเลซุเปะเลตะคูตะเปาะชินเนี่ยชิม้วนเต็นเนปกโกกูเกยิงสุยอเปยอกจ้องเลยตุ๊อะตุเล่นถวนน่ะพุ่นเนี่ยน่ะบ่ใส่กู พุ่นเนี่ยเล่นมันช้องนี่แหละพุ่นยุเกยตูอเปเล่นถั่วตอลิมพุ่นนี่แม่นๆแกลงเนี่ยชิจุอยู่ตูสุกฤตเล่นซอถั่วตอลิมเอ้อซุเล่นซุช้องน่ะดะซุเล่นซุช้องน่ะเลยกูซ้อมีซ้อมมะลงเนี่ยดะซุเล่นซุถืนน่ะเกยตูก็เลยเกยเล่นถั่วน่ะเว้ยชิจุแล้วชิแต่กูเนี่ยไม่สั่นกูเลยซุเล่นซุช้องนี่ล่ะเบี้ยจีพี่แล้วกูบ่เล่นชั่วซ้อยิงปี้ เอ้อแล้วไม่ช้อสินเลยเปล่ากูกุตุโกอายาอยู่ป่ะอดิก็กุตุหาโกเล่เท่มาชื่อเนาะชื่อป่ะครับวิเบกาโกเล่เท่มาไม่ชื่อเนาะชื่อล่ะไม่ชื่อเนาะไม่ดละอะคองลงนี่ละสิกขันเนี่ยบ่กูชื่อเนาะเกยขันเนี่ยบ่กูชื่อเนาะเลยเปล่าล่ะพญาตองสิกขันอะไรแกเอ้อเปล่าเนี่ยล่ะอะไรโกเล่เท่มาไม่ชื่อโอ้สีมันน่ะซึ้งๆเลยเอ้อพญาอดิก็อกุตุละวิเบกเลยบ่รู้ลงยาดอมเลยล่ะยามล่ะ ไม่เอาผู้ลีโอเดี๋ยวเดี๋ยวจำมองชอบแข่งเดียวแต่เราพยายามว่ามันจีเนี่ยผู้ลีดูหึบาบาเจนเนี่ยมันเลยพยายามไปมองเจนเนี่ยผู้ลีเนาะโคมักกันเลยแต่เราตะโกชินจีอากุตระวิเวกไล่ละเนาะเฮ้ตะโกบ้ามะยาวโคซังง่ายอะยายไล่ดูดาวิดดีวิเวกก็คนเนี่ยบลูมาลูลู ดาเปียเสียอะไรรู้เปล่าล่ะวิเปียเสียอะไรเอ้อเอ้อโอ้เอ้อเอ้อวุบบุบเยอะอะไรทุกทุกที่ตีอะไรโอ้โหเนี่ยมันต้องเมนุงลำดีวโอเคเนี่ยมันต้องเมนุงชิมยังก็เสียแทนไปเลยยิ่งมีอุปสรรคไหมเนี่ยมันต้องเมนุงเลยเอ้อเมนุงสุดแล้วอุจจมะเสียเราอุบบุกะเสียงตรงนี้เสียเราอุปสรรคสักสิ่งมันจะรู้เปล่าเลยเอ้อเมนุงก็ต้องน่าสง เยชาบีโอเสร็จเสร็จเดี๋ยวเราเรียนเลยมีมีเรื่องสุดาโหเลี้ยงลูกไม่เต็มบุยิ่งมีปุ๋ยเต็มเลยก็เอ้อยิ่งมีปุ๋ยเต็มเลยอยู่แล้วเมนูอุโบสถเต็มเลยสุดท้ายเจ้าเนี่ยชิมพี่เดี๋ยวเรามาดีดูดีดูเสร็จขยันเราไหมเอ้อช่วยชิมใส่ไล่บอดดูดูชิมชิมเลยเบียร์เราเสียรู้ว่าใส่ไล่บอดเลยเอาดีเนาะ ดาเวเสร็จแล้วเปล่าเราชินเนาะโอ้ยูนิมตุ้มยาลาตะมาจุยชิไปไล่เลยบาลุเลยเอ้อล่ะเปล่าล่ะกูนี่ดิโลเวกูตะลาวีเปอกูตะลาวีลามาเวเปียบ่เอ้อล่ะสิกูเอ็ดดิเทกะตะคูอะยาดอกอยู่ยามเนาะเอ้อล่ะเปล่าล่ะปี้ดอกปี้ไล่บาดาแม้กูอะยาดอกตะคูอยู่ไล่บ่เอ้อล่ะเปล่าล่ะอะยาดอกกูตุเนยายอยู่มาเปล่าล่ะ
โกเฟก็ปีเลเปเรนับขาเลอปีไลไม่สุยนักขานาบีเอาดิเลปีเลเปเรอะอะกุตุเลผิดดิสุยนักขานาเลยฮะปีเลปิรอกโกตะคูอะยาอยู่ไดบาเลกุตุเอราเวอูอะเนเตอองเลเปียวเนอะเซเตอองเลวิเบตโกเปียวปิรอปริเดเนคาปะเวดิคาดิโลผิดเนจาราเวดิดีกาบูมายีทาดากะรอโหมะปาผิดรอยีทาราอูพุงยีเปียวเนกะอะเนเตอองบิจุมาซินยินติ เอ้าก็บาขอเลยเลตฤอสงชากะดิเซนน่ะเดปกโกเรลกกระเนเนไต่ลาไปสิหน้ามาจ่าไล่တော့ဟုတ်ดิไต่ลาไปชาโรดิหลูๆฮอดาเดวิจมาดิหลูบาเดโดอะคุตุชิมะคันกูอะเซนเอาดิเอบะซุงเกยบะซิกูกุซออสงชุมะคันเนปี้ๆเอ้อกวนเลกกูชอกลกกระเนไต่ลาไปสิกุซอย่างอยู่ไอ้เจ้าอะเมียทุ နောက်ဆုံးလောကရအပြင်းစားသေးသေးပါစေရတယ်အေးစီဘောရှင်ကြီးပျက်စီးဟုတ်အနေဆက်ဆိုတာဒါဝိပဿနာကုသိုလ်လေးရောင်းယူလိုက်ပါဟုတ်ပြီနော်ဝိပဿနာကုသိုလ်လေးရောင်းယူလိုက်ပါအာဖျောက်တာအနေဆက်ဆိုတာဒါပဲပျက်စီးပြီပဲဝိဇ္ဇနာတယ်မို့ပျက်စီးပြီပြမဲ့ဥစ္စာပြတ်တာပဲဟာဝိပဿနာကုသိုလ်ရာသွားသေးတယ်စေလုံးဝိပဿနာကုသိုလ်ရာသွားသေးတယ် ရှုပ်ကုသိုလ်များလေးပဲအကုသိုလ်ရာသွားတယ်ရည်သေးခါလေးဆိုဟာကြောက်လာပြီဟာငါစေတော့မယ်အဲရပြီအကုသိုလ်သဘောပေါက်တယ်နော်ကြောက်လို့လွတ်မလားသေးဘူးမြေဥစ္စာကကြောက်ရင်တော့လားအဲ့ဒါပြောတာအဲ့ဒါရှုံးတုံပေါ်သွားလိမ့်မယ်လို့ပြောတာဟမ်ပီလေးပီလေးရတယ်အရှုံးလေးပေါ်သွားတယ်ဦးပီမြေဥစ္စာပီဆယ်လိုက်ပါဒါအမြဲလေးထုတ်ထားလိုက်ပါလို့ပြောတာ ခုရင်ဦးပြောတာနတ်လေတော်တော်လေးသဘောပေါင်းရလုတ်တက်ကနေတော့တယ်ခွင့်ရတာဒီလုတ်တက်ကနေတော့ပြောနေတာဒီအဘိဓမ္မာကဒီမှာဘုမှာရေးထားလို့ရတဲ့ဥစ္စာနော်အေးအဲ့ဒါဆိုရင်နောက်အပတ်ဆိုရင်နိမ့်ပဲဒါပြင်းနေဘုရားပါတဲ့အမြင့်ဆုံးပိုင်းနိုင်နော်အဲ့ဒီနိမ့်ပဲတရားကတော်တော်လေးကိုပြောရအောင်မယ်ဘုရားပါတဲ့အဓိကရည်မှန်းချက်ကနိမ့်မှန်ပဲ ยุบไปနောက်ဆုံးမှနိမ့်မှန်ပါလေဟုတ်ပြီလေစေစေတဲ့စေယုံနိမ့်မှန်ပရမတ္ထတရားလေးပါလေအဒီလူတွေမြုံမဲ့နာကလေးနိမ့်မှန်မြောင်မဲအားမှာတော့အဲ့ဒါနိမ့်မှန်အရေးကြီးအခုလေးလေးနိုင်မှာပါရီမှန်ရှက်ပဲနိမ့်မှန်ဟုတ်ပြီလေအပိုင်းစင်းနှစ်ကြမယ်နော်အဲ့လေးနိုင်မှာရီမှန်ရှက်ပဲနိုင်ဟောရမ် ဒါဆိုအဆုံးစက်လိုက်အောင်တုံးလိုက်ကြော်ပြီအေးဓမ္မကရာနေသနာဝနာကြားလိုက်ကြပါတော့ဒဂရမပေါင်းသူတော်ကောင်းတို့ဒီကိုစိတ်နှပြကျမ်းမှာချမ်းသာလန်းပြနိုင်ကြပြီလင်ပရိသန္တေဩနာသေးဒုက္ခပြုဆောသောသန္တရာဝဆင်းမမြောက်ရမှန်မြဲနိမံကိုမဉ္ဇဉ်ဖွဉ္ဉံဖြင့်အရှိန်မကြာကိုစီကောငါမျက်မှောက်ပြုနိုင်ကြပါစေ သတိ သာဓုသာ